สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะกับหนังสือเทศน์ธรรมดา พี่น้อง เป็นแค่ผู้ฮู้ผู้เบิ่งเด้อ อย่าปล่อยให้ทุกข์มันซ้ำซาก โง่บ่เปลี่ยนแปลง ให้สังเกตเบิ่งสภาพของธรรมชาติ ขันธ์ห้า รูปนาม กายใจ เบิ่งมันอยู่ดู๋ๆ สังเกตอยู่ดู๋ๆ เข้า สังเกตแล้วอย่าไปเป็นอิหยังกับมันเด้อ สังเกตเบิ่งมันอยู่ ที่เฮาสังเกตเบิ่งฮู้ตามความเป็นจริง อย่างที่มันกำลังเป็นอยู่ มันสิเข้าใจคำว่า สงสาร การเวียนเกิดเวียนตาย เพราะว่าเหตุแบบนี้ผลแบบนี้ วนเวียนซ้ำซากอยู่ จักปีจักชาติแล้ว พอมันเห็นแบบนี้ มันเข้าใจแบบนี้แล้ว มันก็สิอ๋อขึ้นมาในใจ มันรู้แล้วว่าบ่มีอิหยังต้องเป็น มันเป็นสัจธรรมที่เขากำลังเฮ็ดงานอยู่ ห้ามมันบ่ได้ดอกพี่น้อง อยากให้มันเป็นแบบนั้น มันก็บ่เป็นให้เฮาดอก ห้ามอิหยังมันก็บ่ได้จักอย่างดอก พอเห็นแบบนี้ก็สิเลิกวุ่นเลิกยุ่ง เลิกกะเกณฑ์ เลิกต่อต้านมันไปเองนั่นละ เป็นแค่ผู้ฮู้ ผู้เบิ่ง ผู้สังเกตอยู่แค่นั้นเนาะ จิตใจก็ปลอดโปร่งโล่งเบา เพราะว่าเลิกแบกมันไว้นั่นเองละ พอเลิกแบกเลิกยึดถือ ใจก็เป็นอิสระ เบาสบายขึ้นมา นี่คือการภาวนาเด้อ และผลแห่งการภาวนาที่นี่ เขาสิไปเอิ้นพระโสดาบัน พระอรหันต์หรืออิหยังก็ตาม มันก็เป็นเรื่องของสมมุติบัญญัติเนาะ แต่ของจริงบ่มีอิหยังต้องเป็นอิหยังทั้งนั้นนั่นล่ะพี่น้อง พี่น้อง ผู้สืบทอดพระพุทธศาสนา ผู้เขียนเพิ่นมองว่า โยมที่กำลังมาเจริญภาวนาอยู่นี่ เพิ่นพวกนี้กำลังซ่อยกันสืบทอดอายุพระศาสนาเด้อ ผู้สืบทอดพระพุทธศาสนา จึงบ่แม่นว่าแค่พระเท่านั้นเด้ เพราะว่าเมื่อเฮาเจริญภาวนาไป เฮาสิเข้าใจอิหยังได้ลึกซึ้งหลายกว่าที่เฮาแค่ไปนั่งฟังธรรมสวดมนต์ หรือว่าขอพร ขออิหยังกัน ที่เฮาเฮ็ดอยู่กันโดยส่วนมากนั่นล่ะ พี่น้อง เป้าหมายสูงสุด ในฐานะที่เป็นชาวพุทธเฮาเนาะ เป้าหมายที่ควรสิต้องตั้งใจไว้สูงสุดเลย ก็คือไปให้ถึงนิพพานให้ได้เด้อ หรือว่าอย่างน้อยในภพชาตินี้ ก็ควรตั้งเป้าหมาย ที่การมีดวงตาเห็นธรรมให้ได้ไว้เสียก่อน มันสิถึงยามใดก็ซ่างมัน รู้แต่ว่าเฮาสิเฮ็ดความพากเพียรให้มันต่อเนื่องอยู่เนืองๆ ไป ได้เกิดเป็นมนุษย์นี่มันโชคดีสิตายแล้วเด้ มีสติปัญญาพอสิพัฒนาโตเจ้าของได้นั่นล่ะพี่น้อง พี่น้อง หน้าที่ของผู้ภาวนาเนาะ ภาวิตา พหุลีกตา ที่พระพุทธเจ้าเพิ่นสอนเอาไว้เจริญอยู่ดู๋ๆ แล้วเฮ็ดให้มันหลายๆ ขึ้น หน้าที่ของผู้ภาวนามีอยู่แค่นี้นั่นละ ฝึกอยู่ดู๋ๆ เฮ็ดให้มันเจริญรุ่งเรืองงอกงามไพบูลย์หลายขึ้นกว่าเก่า เพราะฉะนั้นแล้วเวลาเฮาเฮ็ดอยู่ดู๋ๆ เข้า จากที่บ่ฮู้มันก็สิฮู้ขึ้นมาเองนั่นละ พี่น้อง จิตที่ประณีตเนาะ แค่เรื่องกายนอกเฮาก็ยังบ่ละเอียดพอ เรื่องภายในมันสิยากพอที่สิไปเห็นรายละเอียดอิหยังได้ ถ้าเฮาสร้างนิสัยความมีระเบียบวินัยภายนอกนี้ได้ มันก็สิไปซ่อยให้เฮามีระเบียบวินัยกับเจ้าของในภายในเด้ ที่สิมีระเบียบปรารภความเพียรฝึกฝนเจ้าของ ที่สิไปสังเกตอิหยังให้มันละเอียดหลายขึ้นกว่าเก่านั่นล่ะพี่น้อง พี่น้อง เข้าใจโลกอย่างถ่องแท้เนาะ ไผสิหมกมุ่นก้มหน้าก้มตาทำมาหาเงินอยู่งกๆ เพื่อสิได้มีสิได้เป็นคือจั่งคนอื่นเขา อายุ 50 ปี 60 ปีแล้ว ก็ยังงกอยู่คือเก่า บ่เคยฮู้เลยว่า โลกที่แท้จริงมันมีอีกมุมหนึ่ง คือมุมที่มันได้แล้วก็ต้องเสียไป ถ้าบ่เข้าใจเรื่องนี้ ก็บ่เข้าใจโลก ก็แสวงหาอยู่แบบนี้ตลอดทั้งชีวิตนั่นล่ะพี่น้อง หาความสุขในชีวิตมันได้ยาก พี่น้อง ทุกข์แต่บ่เห็น ถ้าเฮามองเบิ่งในจิตของเจ้าของ สิเห็นว่ามันมีความทุกข์แฝงอยู่ในนั้น ทุกข์แต่ว่าเฮาบ่เห็นมัน เวลาเฮาเฮ็ดอิหยังบ่ดีจักอย่างหนึ่ง มันสิมีความเศร้าหมองเกิดขึ้นที่ใจของเฮาแม่นบ่ ก็คือจั่งว่าพอคดโกงเขาได้มาง่ายๆ ก็ใช้ง่ายสนุกสนานแม่นบ่ล่ะ แล้วก็ทำลายสุขภาพจิตของเจ้าของ จิตก็ค่อยๆ เศร้าหมองไปเรื่อยๆ ตอนนั้นเจ้าของตกนรกอยู่เด้อ แต่ว่าเจ้าของมองบ่เห็นเจ้าของดอก พี่น้อง ความเห็นแก่โตเนาะ เฮาเองก็มีความเห็นแก่โตอยู่กันทั้งนั้นนั่นล่ะ เพียงแต่ว่าสิแสดงออกมามากน้อยแค่ไหนแค่นั้นเอง ขณะที่เฮาเฮ็ดอยู่ตอนนี้ มันเฮ็ดเพื่อตัวเองหรือว่าเฮ็ดเพื่อส่วนรวมอีหลี ลองไปสังเกตเจ้าของเบิ่งเด้อ ถ้ามันเฮ็ดเพราะว่าเพื่อสิเฮ็ดให้ผู้อื่นเขาเห็นว่าเฮาดี เฮาเก่ง เฮามีความสามารถ ก็แปลว่านั่น เฮาเฮ็ดเพื่อความเห็นแก่ตัวอยู่ดีนั่นล่ะพี่น้อง คำว่าเปลือกเนาะพี่น้อง คนที่นับถือศาสนาพุทธ แต่เข้าบ่ถึงปรมัตถสัจจะ ก็สิพอๆกับคนที่บ่นับถือ ก็คือจั่งไปติดอยู่แค่เปลือกนั่นละ ติดพิธีกรรม ติดอยู่แค่การกราบไหว้ แค่นั้นเอง เข้าไปบ่ถึงความจริงแท้ คือบ่พยายามที่สิเรียนรู้ตัวสัจจะ แล้วก็วิธีการที่สิพ้นจากทุกข์ จากความทุกข์ทั้งหลายเหล่านั้นนั่นล่ะพี่น้อง พี่น้อง ขยะอายตนะเนาะ ทุกคนต่างเป็นที่รองรับการระบายจากผู้อื่นทั้งนั้นแหละ เพียงแต่ว่าเฮาไปรับมาหรือบ่ล่ะ ถ้าเฮาไปรับขยะเป็นพิษจากพวกนั้นมา มันก็ทำลายใจของเฮา ไปรับมาก็แค่เรื่องธรรมดาเรื่องหนึ่งแค่นั้นเอง ก็คือจั่งว่าคนเขามาด่าเฮา ถ้าสติเฮาทัน เฮาก็เห็นว่าเป็นแค่คลื่นเสียงมากระทบกับหูแล้วก็จบ หรือว่าคนมาชื่นชมสรรเสริญเฮา เฮาก็เห็นว่าเป็นแค่คลื่นเสียงกระทบหูแล้วก็จบอีกคือกันนั่นล่ะ มันก็บ่ไปให้ค่าว่าดีหรือบ่ดี บวกหรือว่าลบ แบบนี้เป็นต้นเด้อ จิตก็เป็นปกติอยู่ เพราะฉะนั้นแล้วอย่าเฮ็ดโตให้เป็นถังขยะก็แล้วกัน อยู่ที่โตเฮาสิเลือกเป็นอิหยัง อิหยังที่มันบ่ดีก็อย่ารับเข้ามา ดีหรือบ่ดีก็บ่รับทั้งนั้นล่ะ มันก็สิเฮ็ดให้เฮา ใจเฮาสบายอยู่ได้เด้อพี่น้อง พี่น้อง วัฏฏะเนาะ ตั้งแต่เฮาใหญ่ขึ้นมา เฮาก็รู้อยู่แล้วว่าเกิดขึ้นมาก็ต้องตาย เดี๋ยวก็ต้องเฒ่า เดี๋ยวก็ต้องป่วย เดี๋ยวก็ต้องตาย เดี๋ยวก็ต้องพลัดพรากจากกัน มันเป็นวัฏฏะ เฮารู้ดีกันอยู่แล้ว รู้ดีอยู่แล้วว่าเฮาจะต้องพ้อกับความทุกข์ที่มันรออยู่ข้างหน้า แล้วถ้าเฮาบ่ฟ้าวฝึกเจ้าของไว้ตอนนี้ สิไปฝึกตอนใดล่ะ แม่นบ่พี่น้อง พี่น้อง คำว่าขันธ์ห้า ชาวพุทธทุกคนควรสิเข้าใจว่า เรื่องของขันธ์ห้า นามรูป เวทนา สัญญา สังขาร วิญญาณ อันนี้เป็นความรู้พื้นฐานที่ชาวพุทธทุกคนเฮาควรต้องรู้ ถ้าบ่เข้าใจเรื่องของขันธ์ห้านี่ก็เลิกคุยกันเลยเด้อ โดยเฉพาะถ้าเฮาสิเจริญภาวนาจะต้องรู้เรื่องขันธ์ห้า หรือสิเอาแค่มารักษาศีลอุโบสถนอนอยู่วัด เพื่อที่สิได้เอาบุญไปเกิดในสวรรค์ อันนั้นบ่ต้องรู้เรื่องขันธ์ห้าก็ได้ ถ้าคิดแค่นั้น แต่ถ้าเฮาสิทำความเข้าใจให้ลึกซึ้ง ต้องรู้เรื่องของขันธ์ห้านำเด้อพี่น้อง ขันธ์ห้าคือก้อนทุกข์เนาะพี่น้อง แต่ละคนก็ต่างมีก้อนทุกข์กันคนละก้อน แม่นบ่อยากมีมันก็มีอยู่นี่ละ มันเป็นธรรมชาติของมันอยู่แบบนั้น หน้าที่ของเฮาก็คือเอาทุกข์ก้อนนี้เป็นบันไดที่สิไปสู่มรรคสู่ผลนิพพานเนาะ อย่าแล่นหนีความทุกข์เด้อ อย่าไปรังเกียจมันเด้อพี่น้อง พี่น้อง รูปขันธ์ ขันธ์ห้าก็คือชีวิต ชีวิตก็คือขันธ์ห้านั่นล่ะ พระพุทธเจ้าเพิ่นทรงเปรียบว่า รูปขันธ์ เปรียบคือจั่งกลุ่มของฟองน้ำ กลุ่มของฟองน้ำคืออิหยังกันล่ะ ก็เมื่อเฮาเห็นว่าน้ำมันไหลในแม่น้ำ เวลาน้ำมันไหลแฮงๆ ขุ่นๆ เฮาสิเห็นริมตลิ่งมีกลุ่มฟองของน้ำเกิดขึ้นแม่นบ่ ถ้าเฮาเข้าไปนั่งเบิ่งใกล้ๆ สิเห็นว่ามันเกิดขึ้นแล้วก็แตกดับไปตลอดเวลา ฟองใหม่เกิดขึ้น ฟองเก่าก็แตกไป แต่ถ้าเฮาเบิ่งอยู่ไกลๆ ก็สิเห็นว่ามันเป็นกลุ่มใหญ่ๆ ของฟองน้ำ โตรูปขันธ์ของมันเป็นของหยาบๆ เฮามักสิมีความรู้สึกว่าร่างกายนี่บ่เห็นมันสิแตก บ่เห็นมันสิดับหม่องใดเลย มันก็ยังเป็นโต เป็นหัว เป็นแขน เป็นขาอยู่แบบนั้น แต่แท้ที่จริงแล้ว เซลล์เก่าในร่างกายตายไป เซลล์ใหม่ก็เกิดขึ้นมาแทนอยู่ตลอดเวลาเด้ มันเฮ็ดงานของมันอยู่แบบนี้ แต่ในระดับการรับรู้ทางอายตนะ คือทางหู ตา จมูก ลิ้น กาย ทางประสาทสัมผัสของเฮา มันรับรู้บ่ได้ เฮาก็เลยเห็นว่ามันเป็นก้อนอัตตาตัวตนอยู่แบบนี้ตลอดเวลานั่นล่ะพี่น้อง พี่น้อง เวทนาขันธ์เนาะ เวทนาขันธ์พระพุทธเจ้าเพิ่นทรงเปรียบว่าคือจั่งฟองน้ำ เฮาอาจสิงงว่า เอ้า กลุ่มฟองน้ำกับฟองน้ำมันต่างกันหม่องใด ฟองน้ำน่ะเพิ่นเปรียบคือจั่งว่ากับ ยามฝนมันตกลงมากระทบกับพื้นดิน มันสิก่อให้เกิดฟองน้ำน้อยๆ ขึ้นมา แล้วก็ดับไปในทันที เพราะเวทนาเป็นนามขันธ์ เกิดดับเร็วกว่ารูปขันธ์หลาย จั่งซั้นแล้วความรู้สึกสุขทุกข์เฉยๆ นี่ มันก็อยู่บ่โดนคือกัน แบบหนึ่งแล้วมันก็เปลี่ยนไปสลับกันไปสลับกันมาอยู่แบบนั้นล่ะพี่น้อง พี่น้อง สัญญาขันธ์เนาะ สัญญาขันธ์เพิ่นเปรียบคือจั่งพยับแดด เวลาเฮามองถนนตอนอากาศมันร้อนๆ สิเห็นคือจั่งว่ามีอิหยังระยิบระยับอยู่กลางถนนแม่นบ่ คันยามเหลียวเบิ่งแล้วเพิ่นคือจั่งมีน้ำอยู่ แต่พอเข้าไปใกล้ๆ ก็บ่มีอิหยังเลย อันนี้มันคือโตสัญญาขันธ์เด้อพี่น้อง มันคือความจำได้หมายรู้ เป็นการเปรียบเทียบ การนึก มันคืออาการของสัญญาขันธ์ มันคือสิ่งที่จิตรับรู้โดยอาศัยตา หู จมูก ลิ้น กาย ใจ คือจั่งพยับแดดที่เหลียวเบิ่งแล้วคือจั่งมันมีโตมีตนอยู่อีหลี แต่แท้จริงแล้วมันว่างเปล่าเด้อ สัญญาขันธ์เป็นเพียงอดีตที่เคยประสบสั่งสมมา ผ่านไปแล้ว เป็นคือจั่งดังภาพลวงตานั่นล่ะพี่น้อง สังขารขันธ์นะพี่น้อง พี่น้อง สังขารขันธ์พระพุทธเจ้าเพิ่นทรงเปรียบว่าคือจั่งต้นกล้วย เวลาเฮาลอกกาบกล้วยออกมาทีละกาบทีละกาบ เพื่อที่สิหาแก่นของต้นกล้วย หาจั่งใดก็หาบ่พ้อแม่นบ่ล่ะ ลอกไปจนหมดต้นก็บ่มีแก่นเหลือ ไอ้ตัวความคิดความปรุงแต่งทั้งหลายนี่ อย่าไปเอาสาระกับมันเด้อ สาระแปลว่าแก่นเด้อ เฮาทุกข์เพราะว่าความคิด เฮาเป็นบ้าก็เพราะว่าความคิดของตัวเฮาเองนี่ล่ะ เพ้อเจ้อเพ้อฝันอิหยัง ก็เพราะว่าความคิดของเจ้าของทั้งนั้นนั่นล่ะพี่น้อง ทีนี้ถ้าเฮาฮู้บ่ทันความคิดของเจ้าของ ก็สิกลายเป็นว่าไปจมอยู่กับความคิด ถืกความคิดลากไปลากมาตั้งแต่ตื่นจนหลับพู้นล่ะ เพ้อเจ้อเพ้อฝันไปมื้อๆ แค่นั้นเอง แต่หาสาระอิหยังบ่ได้เลย แต่ว่าความคิดมันก็เปลี่ยนไปเรื่อยๆ คือกัน มื้อหนึ่งเฮาคิดเป็นหมื่นๆ เรื่องเด้อ ปรุงแต่งไปสารพัด คิดแล้วก็ทุกข์แหน่สุขแหน่ไปตามเรื่องเนาะ โดยถ้าเฮาบ่ฮู้ทันความคิดนี่ เฮาก็สิอยู่กับอดีตแหน่ อนาคตแหน่ บ่ได้อยู่กับปัจจุบันเลยดอกพี่น้อง วิญญาณขันธ์เนาะพี่น้อง พี่น้อง วิญญาณขันธ์พระพุทธเจ้าเพิ่นทรงเปรียบว่าคือจั่งนักเล่นกลเด้อ ภาษาบาลีใช้คำว่ามายา มายาแปลว่ามันบ่ได้มีอยู่จริง แต่ว่าก็คือมีอยู่อีหลีนั่นล่ะ แต่โตวิญญาณขันธ์ก็คือโตจิต โตผู้ฮู้ โตผู้ฮู้นี่เวลามันไปรับฮู้อิหยังมา สิคือมีเฮาอยู่คนหนึ่งอยู่ข้างในนี่ล่ะ มีเฮาอยู่ในหัวที่ฮู้ ที่เห็น ที่ได้ยิน ที่ได้กลิ่น ที่ฮู้รส อันนี้คือโตวิญญาณขันธ์ที่เขาเฮ็ดงานอยู่เด้อพี่น้อง จิตก็ดี วิญญาณก็ดี มโนก็ดี อันนี้คือโตเดียวกันเด้อ ขึ้นอยู่กับว่าเขาเฮ็ดหน้าที่อิหยัง ถ้าเฮ็ดหน้าที่ทางอายตนะ รับฮู้ ตา หู จมูก ลิ้น กาย ใจ เพิ่นเอิ้นว่าวิญญาณเด้อ ถ้าเฮ็ดหน้าที่แค่ฮู้อารมณ์ เพิ่นก็เอิ้นว่าจิต ถ้าเฮ็ดหน้าที่ปรุงแต่งเป็นเรื่องราวต่างๆ เพิ่นเอิ้นว่ามโน เขาเฮ็ดหน้าที่ร่วมกัน เวทนา สัญญา สังขาร เพราะฉะนั้นแล้วโตวิญญาณน่ะเป็นโตจิตโดยตรงเด้อพี่น้อง ส่วนโตเวทนา สัญญา สังขาร เพิ่นเอิ้นว่าเป็นเจตสิก เป็นสิ่งที่ปรุงแต่งจิตอีกทีหนึ่ง ให้ดีแหน่ ให้ชั่วแหน่ตามเรื่องนั่นละ โดยโตรูปขันธ์นี่คือโตกายภาพทั้งหมดเด้อ เป็นโตที่เอาไว้ให้จิตและเจตสิก มันสามารถเอาไว้สื่อสารกับโลกภายนอกได้ เว้าง่ายๆ ก็เอิ้นว่าเป็นออฟฟิศของจิตอีกทีหนึ่งนั่นล่ะพี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง